กล้วยหยังนี่คือต้นเตี้ยดีแท้ เพิ่นเอิ้นกล้วยอันหมูสี กล้วยเตี้ย มันเป็นกล้วยหอมบ่คะนี่ แม่น มันกล้วย แต่หวีมันคือกล้วยหอมเนาะ กล้วยหมูสี ดูสิคะ ต้นเตี้ยดีดี พี่เล ต้นเตี้ยดีจังเลย ไม่สูงแหมนี่นะ แต่แกค้ำไว้นะคะเนี่ย นี่กล้วยหมูสีว่าซั่น ต้นเตี้ยแล้วก็เป็นดกดกเนาะค่ะเนาะ ดกมากเลยเนี่ย เยอะจัง กล้วยหมูสีค่ะนะ เพิ่งเคยได้ยินด้วยค่ะนี่ แม่ออหาหยัง กล้วยหมูสีว่าติ จ้ะ ปลูกได้จักปีแล้วคะนั่น เอ้า มันบ่ได้โดนเด้ล่ะ มันเป็นดีเนาะ แล้วต้นมันบ่สูงแหมค่ะ ต้นเตี้ยๆ แล้วก็ อยากได้ นั่น หน่อก็เอาติล่ะ บ่ คนเอาบ่เอา มีบ่อนปลูกบ่ มื้อหน้าพุ้นล่ะ บ่จักอึดค่ะบ่อนปลูก แต่ว่า นั่นล่ะ บ่ได้ค่อยได้ดูแล อันนี้ก็เป็นสีทองใช่ไหม มะละกอสีทอง เออ หน่วยใหญ่มันอ้ายนั่นเป็นมื้อวานนี่ อันนี้บ่ทันได้สุกเด้นี่ แต่ว่ามันเหลืองซื่อๆ แม่นบ่ บ่ แต่ว่ามันข้างในมันเป็นสีสไลด์ เออ มันเป็นน้ำคั่ง อ๋อ ให้ไว้เห็นได้เลย เป็นน้ำคั่ง อยากได้อยู่ติล่ะ เอาไว้ให้ตั้งแต่คนเบิ่งบ่คันเด็กน้อยเขา มันเหลืองมันสวยดี แต่ว่ามันไม่นั่น เดี๋ยวอันปิดเมียมื้อวานนี่เดี๋ยวสิไว้ให้ จะเอาซุอย่างไปปลูกก็บ่เป็นนำคือเพิ่นดอกพี่เล ผมเอาใส่ว่านเอาเด้อ ต้นใดเกิดจั่งเอาติ ต้นใดเกิดจั่งเอา เนี่ยกล้วยหมูสีนี่ไม่เคยเห็นนี่ว่ามันต้นเตี้ยแล้วมันก็ดกดก เตี้ยแล้วก็ดกแล้วก็แบบอันนั้นนะ เพิ่งเคยเห็น